형님 쪽으로 약간 와야 되고 엄지 좀 됐어요? 엄지 됐고 돌려야 돼요. 이렇게 이 상태. 레디 고! 승. 와. 아, 이 핀은 뭐 이렇게 하면 핀이. 아니 여기서 이제 이 상태에서 넘어가서 거의 닿지 않았어? 아, 다 닿았어요. 네, 그러니까. 네. 원래 센터 쪽으로 떨어지면 세이브인데 약간 이쪽으로 기울어. 변민석 1승. 아 오히려 그것도 문제. 엄지요? 예 됐어요. 엄지 됐고 손목 풀어야 돼. 손목 풀어야 돼. 손목 풀어야 돼. 이거 잠깐만. 됐어. 여기 고! 1대1 1대1 김주범 1대1. 조금 쉬었다가 이제 형님 조금 쉬었다가 네. 좀 쉬었다 할게요. 너무 달려도 순간도 안 닿았어. 이렇게 하면은 핀이 아니죠. 이렇게 되면 핀이. 이 상태가 여기랑 경계 수평에서 닿으면 네. 딱 안 닿아도 이 상태라도 요 경계에 내려가기 때문에 핀. 근데 센터는 핀이 아니지 않나요? 센터가 아니라 이쪽으로 갔어요. 이쪽으로. 예전에 베트남에서 김경호 선수랑 김태희 선수 경기에서 그런 상황이 많이 연출됐거든요. 형이 파악한 거는 이쪽으로 기울어져. 네. 이쪽까지는 모르는데 이쪽으로 많이 기울어져. 세 번째 경기입니다. 손목 어때요? 이쪽으로 이동, 이쪽. 고! 스텝이요. 스트랩 매치. 엘보를 확실히 못 보겠어. 이거를? 네, 혼자 하니까. 아, 그럼 내가 좀 바꿔? 볼까? 썸패드가 붙어야 돼요. 아, 그럼 엘보를 내가 볼게. 아니요, 형님. 괜찮아? 네. 모르겠어. 살짝만 위로 올려주세요. 네. 조금만 내리세요. 네. 스텝 매치로 세 번째 경기입니다. 현재 1대1 상황. 너무 소무전하지 말고 적당히 잡고 심판이 가주니까 빡센데 좀 내려야 돼. 엄지 덮었어. 오케이. 손목 상태 센터 이쪽으로 고! 김준범 2승. 스코어가 아닌데 탐욕이네. 둘 다 약간 애매한데. 둘 다 셌단 얘기인가? 약간 20초 정도 쉬었다가 네 번째 경기 시작했습니다. 그림이 안 잡히는데요? 그러니까 현재 김준범 2승. 너무 막 그립 싸움 하면 변민석 1승. 적당히 하고 심판이 봐도 그렇게 대회에서 그렇게 되면 게임 오버야. 힘을 못 써. 전환이랑 쪽 강력 자체가 이제 헷갈려서 모든 방향이. 네 번째 경기입니다. 편한데 많이 편한데. 고! 와. 김준범 3승. 오선승으로 하는 거예요? 아니, 마지막 경기. 마지막 경기예요. 네.
현재 김준범 3승, 변민석 1승. 조금만 눌러주세요. 아 여기 이제 서로 썸패드가 일단은 닿는 게 그리고 부심이 있으면 이렇게 내려주거든. 불리하게 버클리드 쪽으로 아닌가? 이거 내려주세요. 오케이 됐어? 예. 살짝만. 좀만 내려주세요. 자. 이거를 좀 꽉 안 먹겠어요. 네, 감사합니다. 이 상태. 고! 김준범 4승, 변민석 1승. 의정부 팔씨름 모임 1대1 팔씨름 대회 좀 난데? 마치겠습니다. 수고하셨습니다. 수고하셨습니다. 예.